만날 수가 없을 것 같은데요. 여러분, 자 그러면 모시겠습니다. 미스트롯3의 진정서주. 네, 오늘 이렇게 황룡강 길동무 꽃길축제에 오게 돼서 정말 기분이 좋은데요. 여러분들도 기분 좋으시죠? 감사합니다. 너무 분위기가 좋은데요. 이렇게 또 좋은 축제에 초대해 주셔서 정말 감사드립니다. 네, 제가 방금 첫 번째로 들려드린 곡은 장윤정 선배님의 꽃이라는 노래였는데요. 여러분들 항상 꽃길만 걸으시라고 제가 이 노래 첫 번째 곡으로 선곡해봤는데 어떠셨나요? 괜찮았나요? 네. 감사합니다. 그럼 바로 이어서 다음 곡 심수봉 선생님의 미워요 들려드리겠습니다. 아시는 분들은 같이 따라 불러주세요. 감사합니다. 만나지는데 보고
찾아주겠죠. 산 넘어 바다 건너 어디 상태를 다시 보았죠. 다시 한번 뜨겁게 사랑해줘. 마지막 그 모습이 오늘 밤도 나를 울리네. 남자의 작별이 미워요. 바보 같은 여자랍니다. 다른 별의 추억만을 간직한 그래도 당신만이 사랑해요. 남자의 약속이 미워요. 감사합니다. 네, 미워요 들려드렸는데요. 여러분 혹시 저 실제로 보니까 어떠세요? 이뻐요? 귀여워요? 네, 밉지 않죠? 네, 항상 저 정서주 예쁘게 봐주시면 감사하겠습니다. 네, 혹시 제가 여쭤볼 게 있는데 여쭤봐도 될까요? 혹시 미스트롯 3 다들 보셨나요? 많은 분들이 봐주셨는데요. 제가 미스트롯에서 처음 인사드릴 때 정말 감사하게도 리틀 이미자라고 소개가 됐었는데요. 그래서 이번에 들려드릴 곡은 이미자 선생님의 낭주꿀 처녀라는 곡 들려드리겠습니다. 아시는 분들은 같이 따라 불러주세요. 소원 빌었네. 천왕봉 바라보며 사랑을 했네. 오히려 돌아오마 떠나 그물. 오늘도 기다리는 낭주꿀 처녀. 눈을 지면 오시려나 달이 뜨면 오시려나 때가 되면 오시겠지. 영원히 편치 말자 맹세를
물 먹어놓을 거는. 네, 사실 제가 장성에는 처음 와봤는데요. 오늘 오는 길에 보니까 공기도 너무 좋고 꽃도 너무 예쁘더라고요. 저도 이제 좀 나이를 먹다 보니까 저희 나이를 좀 먹다 보니까 꽃이랑 뭐 나뭇잎만 봐도 좀 눈물이 나려고 또 이렇게 여름이 왔구나. 내년엔 더 건강하게 잘 살아야겠다. 뭐 이런 생각을 하게 되는데요. 제가 다음 여름에 또 다시 여기 올 수 있을까요? 초대 또 해주실 거죠? 감사합니다. 뭐 불러만 주신다면 봄, 여름, 가을, 겨울 상관없이 한시름에 달려오도록 하겠습니다. 자, 그러면 또 초대해 주실 거라고 믿고 다음 곡도 신나는 노래인데요. 진혜동 선배님의 사랑반 눈물반 들려드리겠습니다. 다 같이 춤도 추시면서 즐겨주세요. 감사합니다. 감사합니다. 제가 사실 오늘 이 축제가 제 미스트롯 경연 이후로 첫 행사예요. 네. 그래가지고 제가 조금 긴장을 했었는데 여러분들이 너무 호응을 잘해주셔가지고 제가 즐기면서 무대를 하다 보니까 벌써 또 마지막 곡을 들려드릴 차례가 왔는데요. 아쉬우시죠? 네, 저도 좀 아쉬운 마음이 큰데요. 또 오면 되니까요, 그쵸? 감사합니다. 네, 앞으로도 많은 사랑, 저 정서주 많은 사랑 부탁드리고 제가 마지막 곡으로 들려드릴 곡은
바람바람아라는 곡이에요. 이 곡은 살면서 지치고 힘들 때 위로를 줄 수 있는 곡인데요. 여러분들 항상 힘내시라고 이 노래를 마지막 곡으로 선곡을 해봤는데요. 이렇게 좋은 축제에 또 초대해주신 김한종 군수님 그리고 죄송합니다. 진짜 죄송합니다. 고재진 의장님 고민석 위원장님. 네, 너무너무 감사드립니다. 죄송합니다. 제가 소문 무대하고 죄송합니다. 다음 또 불러주시면 꼭 외우고 다시 오겠습니다. 죄송합니다. 네, 그럼 이렇게 초대해주셔서 정말 감사드리고, 그리고 또 우리 동문서주 팬 여러분들! 네, 정말 아침부터 정말 고생하셨어요. 이렇게 플랜카드도 걸어주시고, 오늘도 이렇게 저를 응원해주셔서 정말 감사합니다. 사랑합니다! 네, 그럼 이제 진짜 마지막 곡 들려드리도록 하겠습니다. 끝까지 저 정서주 많이 응원해주세요. 감사합니다. 서주씨, 정서주씨. 맞다. 괜찮아요. 이렇게 너무나 천사 같죠? 서주씨가 실은 선물을 가지고 왔어요. 여러분, 장성의 미스트롯 방송 나오고 처음으로 행사를 왔는데, 방금 호명해드린 우리 군수님, 김한정 군수님, 그리고 고재진 의장님, 그리고 우리 축제 위원장님 무대로 살짝 모셔서 여기 있는 6천여 명의 관광객과 국민 여러분들 인증샷 하나 찍은다고 하네요. 어떠세요? 올라와 주시기 바랍니다. 군수님 빨리 올라와 주세요. 네. 고원석 우리 추진 위원장님 앞으로 올라오셔서요. 자, 인증샷 하나 찍고 가겠습니다. 우리 뒤를 돌아봐 주세요. 자, 이렇게 해서 관광객과 국민 모두가 함께하고 멋진 사진을 남겨보도록 하겠습니다. 그런데 너무 뻣뻣하지 않아요, 군수님? 이렇게 하트! 위원장님도 하트! 네, 앉아주세요. 살짝 앉아주세요. 살짝 더 앉아주세요. 더 앉아주시고요. 자, 우리 관광객과 국민 여러분들 양손 머리 위로! 하나, 둘, 셋! 장성 화이팅! 감사합니다. 자, 이제 너무나 감사드려요. 네, 의장님 감사하고요. 위원장님, 이제 우리 아름다운 정서주 씨의 마지막 곡 들어도 될까요? 네, 물 마실 시간을 우리가 드려야 되겠죠? 자, 이제 아쉬운 마지막 곡을 함께 하겠습니다. 박수 주세요. 세상에 지쳐 울고 싶은 나는 바람이 되어 한없이 위로가 되는 당신
나는 너는 달래주려나 감사합니다. 네, 우리 정서준 가수가 미스트롯 3에 나와서 행사장은 한 번도 안 갔습니다. 그런데 첫 행사장 축제 현장을 찾은 곳은 여러분 어디라고요?